বাচ্চা অয় না। তানও ইচ্ছা মা ডাক হুনতা, আমারও ইচ্ছা বাপ ডাক হুনতাম, কিন্তু এর লাগি লইয়া গেছিলাম ডাক্তারো। ডাক্তারে কয় আশা ছাড়ি দেও। আচ্ছা ভাবি, কউক্কা চাইন, অখানতা মানা যায় নি, আপনে কউক্কা চাইন। ও, ইটা তো খারাপ খবর। এক কাজ করো তেরা ভাই, ডাক্তার নয় চেঞ্জ করিলাও। ডাক্তার, ভাবি, আসলে আমি ডাক্তার বদলাইতাম চাইরাম না। আমি চাইরাম, মানে, যে গাছো ফল ধরে না, ই গাছও রাখিয়া কিতা করতাম? আমি তো চাইরাম আমার বউ চেঞ্জ করি দিতাম, বদলাই দিতাম, ভাবি। না, না, ই কি জাত মাত ভাই? এক ডাক্তার অইছে না, আরেক ডাক্তারর কাছে যাও। ভাবি, আমি তো কুনু দিকে শান্তি পাইরাম না। ওই তাইর লগে মাতলে আমার শান্তি লাগে না, ভালা লাগে না, মাতগুলা ভালা লাগে না। গে, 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 তেফি আসে না নি, গত, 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 ওলা মাতে। ওই যে তুমি, ওই যে এটা ফাঁকে কু, কু কইয়া ডাকে, অগুর কণ্ঠে তুমি আমাকে মাতায়। আহ, কি চমৎকার হাসি ভাবি। ইলা হাসি তার যদি একটা বার জীবনে দিতে পারতো, আমার জীবন তেরা ভাই, তুমার বউ ভালা আছে। তুমি তুমার বউরে বুঝাইয়া কও, সুন্দর করি কও, তাইনও ভালা ভাবে মাতবা। ভাবি, ভালা যদি থাকতো, তাইলে আমি আর বারবার তুমার লগে যাই না, তুমি ভাবি। ওই যে তুমার আত ভাবি, বুঝছো নি? একবারে বেলাইনর লাখান, পুষ্ট পাষ্ট, আয় রে হায়। আর তার আতো ধরলে কিতা অয় ভাবি জানো নি? লাগে আমি দজিত ধরছি। ছি ছি তেরা ভাই, ইতা কিতা কও? আমার আত বেলাইনর লাখান আর তুমার বউর আত দজির লাখান। না, না, আসলে তুমার বউ যে সুন্দর, আতও সুন্দর। ভাবি গো, কার আত সুন্দর আর কার আত অসুন্দর, কার আত নরম আর কার আত বড় আসলে লাখান শক্ত। ইটা তো আমি বুঝলাম গো ভাবি, তুমি বুঝলায় না, ঘর তো আমি করলাম। বিশ্বাস করো ভাবি, মনে হয় যেন স্বামী থাকে না, তে সংসার করে তুমি করো। ওই যে আমি যে চোখ মুজি, চোখ, আচ্ছা, এটা উদাহরণ দিলাম ভাবি, এটা উদাহরণ না, please, please, please ভাবি। ওই যে আতখান ধরছি, আহ, লাগে একটা বেলাইন ধরছি ভাবি, ওই চোরানি। একটা ভাবি, কেন তো দজি লাখান? আমার তো কিতা লাখান? দজি লাখান। ওরা দজি লাখান না নি? পেটলা আর পেটলা। 10 মাসর পেট একটা সামনে দি বার করা। আর আমার আত বেলাইনর লাখান না নি? তোর মতো বেটায় যে আমার মতো বউ পাইছস না নি, তোর সাত পুরুষর ভাগ্য। না গো বউ, ইখানতা কইস না। তোর আত যদি হাছাউ বেলাইনর লাখান অইতো, তে আমি ঘরে ঘরে মাগাত আই না, বুঝছত নি? কিতা করমু? আল্লায় দিছইন না। আও, বাড়িত আও। বুঝা পড়া একটা করা লাগবো না নি? ই বাড়িত কেনে আইছইন আপনে? আমি? না, না, আমি তো আইছি, আমি এই, তোর মতো বেহায়ার লগে আমার মাতার ইচ্ছা নাই। ভাবি! আচ্ছা, শান্তি থাকে। ও ভাবি! এ রে, সারা রাত ঘুমাইছি না। ও বিদেশি জামাইর বউ। একটা কথা কইব বউ, সব কথার এক কথা। জামাই নাই বাড়ি। ও তো হাইজ্জা গুইজ্জা সুন্দর অইয়া থাকার চিন্তা আছে নি? ইনো দেখতো কে তুমারে? না, না, তো সুন্দর লাগে। ওই যে হাইজ্জা গুইজ্জা কিন্তু সুন্দর লাগে। ভাবি, আমি তো সবসময় অলানি থাকি। ও। কেনে থাকবায়? জামাই নাই বাড়ি। দরকারটা কিতা অত সুন্দর অইয়া থাকার? আচ্ছা, যাই হোক। ই মানুষটা আইছিল কিতার লাগি আপনার বাড়ি? আমার বাড়িত আইছে গো বইন, ও তুমার মাতো মাতাত। তুমার লে তুমার প্রশংসা করছি, তুমার প্রশংসা। মুখ বন্ধ, চুপ। মাতো, কিতা মাতো। মাতা, কিতা কর? তুমার লে ডাক্তারর কাছে গেছিল বুঝি। ও অখান কওয়াত আইছে। আমার লে ডাক্তারো? কোন দিন? যাইমু কইছি। যাইবায় কইছো, তাইন কইছইন লইয়া গেছো। আর কিতা কইছো? ভাবি। ও। যাইমু কইছি। ডক্টর বুঝি কিতা সমস্যার কথা কইছে বইন, আমি তো জানি না আসলে। ভাবি, আল্লাহর দুয়াই, আমার লইয়া কুনু ডাক্তারর কাছে গেছে না। আমার লইয়া আজ পর্যন্ত ডাক্তারর দাইরে পর্যন্ত গেছে না। আর আমারে লইয়া বুলি ডাক্তারর কাছে গেছে। ছি, তেরা ভাই, তুমি ওলা মিছা মাতলা নি? ও মাত্র ওই যে সিটা, ওই যে সিটা মাঝে কিন্তু বাধা লাগছে। কারণ যা, যা। কিতা? কিতা অইছে? ও, ওখান, ওখান সিফা মনে হয়, ওখান, আরে ওখান ভাবি, সুন্দর, ভাবি। সুন্দর। ও বইন, হুনো, বালা কথা কইবা। বুঝছো নি? তুমি আমরার গাঁওর বউ অইয়া আইছো না নি? এর লাগি কইরাম, অত হাইজ্জা গুইজ্জা থাইকো না। বাড়িত অত হাজা গুজা বালা না, বুঝছো নি? ইতা হেষে চউখ লাগবো। আমি শুনলে ভাবির বাড়ি যাই। ধরো, মইন ভাই, ইতা কিতা কও তুমি? ইতা কিতা কও বা? কিতা কইলাম মইন ভাই? না, কিচ্ছু না। হ্যাঁ? কিচ্ছু না। ছাগল আমার কই নিয়াত বান্ধিয়া থুই আইছো? ও না, ও জানবি। হ্যাঁ? ও বা, মইন ভাই, কিতা বা? কিচ্ছু নাই, কিচ্ছু নাই, খোঁজান। কার বাড়ি গেছো তুমি? হাছা করি কইলাও কিন্তু, কার বাড়ি গেছো? আমি কইরাম, আমি কইরাম, আমার তো উত্তেজিত অওয়ার কিচ্ছু নাই। তুমার জামাইয়ে গেছলা ভাবির বাড়ি, আর ভাবির বাড়ি এই সময় ছাগল আছে দুইটা আছে, অনো নিয়া মনে বান্ধিয়া থুই আছইন বারে, আর ঘরর ভিতরে মনে গিয়া তাইন একটু গপসপ করছইন, ওরা কুনতা নিবা? ইয়া গফুর রহিম, এ মইন, আসলে তুই মাইলা ঘরো রে। এই আমি কুন সময় বাড়িত গেলাম? ইতা কিতা বেলায় মিছা মাতস? এরে হুনো, তুমি তার কথা বিশ্বাস করো না, এ মিছা মাতের। আমি তো অনো তুমার লগে ছাগল তুকাইরাম। আমার লগে ছাগল তুকাইরা? তাইন কিতা মিছা মাতরা নি? তাইন কিতা আন্তাজি মাতরা নি? তুমি বেইমান সাজাইরায়? বিশ্বাস করো বউ, আমি গেছি না। এই মইন ভাই, তুই হাছা করে বাইঙ্গা করে বা, বাইঙ্গা করে বা ভাই। কিতা বাইঙ্গা কইতা? আমি যদি অখন তার বাড়িত গিয়া যদি দেখি ছাগল বান্ধা আমার, হ্যাঁ? যদি দেখিলাই? ইতা ভুল অইলে অইতো পারে, মনে হয় গেলে যাইতেও পারে। ভুল অইলে অইতো পারে না নি? আমারে শিখাইও না। ইনো মইন, মইন, আমারে ছাড়ো না। কিতা মইন, মইন, হ্যাঁ? ইজ্জত বুঝলাম না রে, মইন, এই কিতা করলে রে, মাইর লাগে দিলাই রে, জামাই বউর মাঝে মাইর লাগে দিলে রে, বা। আমার ছাগল কুনতা আনিয়া না তো। শান্তি রে ভাই, শান্তি রে তুই। এরে হুনো, তুমি চিল্লাইও না। মনে কয় ভুলে যাইলেও যাইতে পারে। একবার গিয়া তুকাই দেখিলিমু নে তুমি আর আমি। ভুলে যাওয়ার না, গেলে তুমি গেছো নি আমার ছাগল বান্ধা দিয়া আইছো, নাইলে তাইরে দিয়া আইছো। ইয়ারে বউ, তুই কিলা ই কথাটা কইলে? আমি কিলা যাইমু বে? আমি তো তোর ছাগল খাবার দিয়া গেছলাম। কিতা বেটা? তুই নু গেলে বে? এ মিছা মাতস কেনে বউর লগে? যাস তো যাস বেটা। এ ভাবি সপ্তাত মানে 10 বার যায় গো। মইন ভাই, তুমার লগে দেখা অইয়া বউত বড় উপকার অইলো। আও আমার লগে। দেখিলাইতাম তার বাড়িত ছাগল আছে কিনা না আছে। তাহলে আও, শুরু। আও। ঠিক করলে নি কামটা? এই, কামটা ঠিক করলে নি? যা বেটা, যা। হ্যাঁ? ঠিক করলে নি? তুমরা সব টিনতরে আমি বাড়ি ছাড়াই কিলা আমি জানি যে। হকল টিনতে এক এক করি হকল টিনতে ই বাড়ি ছাড়বা। এর বাদে এই, আমার বন্ধু সাথে ঠিক করছস না। চাইছিলাম আর কি, আমার বউগুতারে লইয়া কালকে একবার তার ডাক্তারো যাইতা আছে। আমি তো বুঝি না অত শত। কোন সময় যাইতাম? আপনার সুবিধা মতো ভাবি, আপনি যে সময় পারেন, আপনার যে সময় অবসর, ওই সময় লইয়া যাইবা। আচ্ছা, লইয়া যাইমু নে, কিন্তু কিতা সমস্যা তাইর? বিমার কিতা অইছে? কও না তুমি। ও তো ভাবি, তাইন আর কি বাচ্চা বাচ্চা করিয়া পাগল অই গেছইন। ও আচ্ছা, ই সমস্যা নি, ইটা তো খুশির কথা। আমি অবশ্যই যাইমু তুমার লগে ডাক্তারর কাছে। আলহামদুলিল্লাহ। ও ভাবি, কোন দিন যাইবা তে নিয়া? আরে ভাবির যে সময় সুবিধা অইবো, কালকে যদি পারেন কালকে, পরশু পারলে পরশু, ভাবির সুবিধা মতো যাইবা, তুমি অত টেনশন করো কেনে? কইছইন যে জাগাত লইয়া যাইবা এমনেও। আচ্ছা, তে ঠিক আছে। ও ফাহিম ভাই, তুমার যেবলা মন চায় তুমি অউ সময় আইও, আমার 5 মিনিট লাগবো রেডি অইতে, আমি রেডি অইয়া লই যাইমু। তে কালকে অইলে মনে হয়। আচ্ছা, কুনু সমস্যা নাই। আচ্ছা ভাবি, খুশি অইলাম। তে কালকে বিকালে আইমু নে। ঘরো আও, কুনতা খাইয়া যাও। না ভাবি, আজকে তে যাইগি। মুচকি মুচকি আসো, বিষয় কিতা? হ্যাঁ? বুঝছি। এটা তো তুমি আর এক ভাবিয়ে সারা গাঁওরে আল্লাইয়া কুল্লাইয়া লড়াইয়া সারাইয়া রাখে। বড় ভাবি। বড় ভাবি, যেগে বিয়া করছে, হাউগুয়ে যার। যেগে বউ নাই, হাউগুয়ে যার। ওই, ওই। জুসে বেজুসে লইয়ে বেলইয়ে হক্কলদি যাইরা আর আইরা। কিতা করতে ছোট মিয়া? রাইতে বিয়া করলাম মার্কেটে গিয়া। যাইতায় যেন ফুয়া ভাতিজাইন শিয়ান শরমও করে। বুঝছো? কিতা করতাম? বুড়ো মাতিস না, বুড়ো অইলে কিতা অইবো? শখ তো আর বুড়া না, আফসোস লাগে মাঝে মাঝে। ইয়ে রে হুনো, কদরিস ভাই, তুমার যদি মনে না বুঝে, তে টুকা একটা মাইরা দিয়া দেখতায় পারো। লাগলেও তো লাগি যিতো পারে ভাই। এরে ছোট মিয়া হুন, বুড়ো অইতাম পারি, মন তো আর বুড়া নায়। হুন রে, 3 দিন গেছি, গিয়া উঠানো গিয়া চক্কর দিয়া আইলো যে হামাইতাম ঘরো নি না হামাইতাম না, কইতাম নি না কইতাম না। আবার চিন্তা করি। যা মাতো রে বা। ফুয়া গেল। ও তো, ও ওখানে, ও মাইনষে কিতা? ইয়ে মুসিবত, মুসিবত। আব্বা! কিতা বেটা? আব্বা, আপনে জানইন নি আপনার ফুয়ারে কই থাকি আনছি আমি? কই থাকি আনছি তানরে জানইন নি? কি অবস্থার মাঝে গিয়া পাইছি? না তো নে বেটি। কুনান তনে? ও বড় ভাবির অনো! বড় ভাবির অনো তাইন গেছইন। কিতার লাগি? ও স্কুলো গেছিল কি? ও, বুঝছি। কিতা লাগি বেটা, ই স্কুলো যাস বারবার? ই স্কুল শেষ অয় না নি ক্লাস করিয়া? যাওয়া দরকার কিতা বেটা, বেবুঝা ফুয়া। আব্বা, আপনে স্কুল কিতা কইন? কিতার স্কুল, হি? আব্বা, ভাবির ইকানো গিয়া সুখে দুঃখে দুই একটা কথা শেয়ার করি, মাতি আর কিচ্ছু নাই। সুখে দুঃখের মাত, নুনি? সুখে দুঃখের মাত। ও সুখে দুঃখের মাতটা কিতা আব্বা জানইন নি? ঠিক আছে। আপনার ফুয়ায় আমারে ডাক্তারে কুনদিন লইয়া গেল? আর কুনদিন ডাক্তারে কইলো যে আমার বাইচ্চা কাইচ্চা অয় না? ই কথাটা ডাক্তারে কুনদিন কইলো? আপনার ফুয়ারে কউক্কা, আর যুদি কুনুদিন ও বড় ভাবির বাড়ির সিটে কাটি আমি পাইছি, তে কিন্তু আপনার ফুয়ার একদিন বা আমার একদিন। ভাবি মানুষ, হাসিয়া খুশিয়া মাতইন, মিষ্টি মাত মাতইন। এই, ভালা লাগে। না, আব্বা। ওই। না, এই যে কিন্তু। ইনো আব্বা, ইখানো ভাবি। কিতা করতায়, কদরিস ভাই? যাইতায় নি? যাইমু নে কি না যাইমু, ইখান মাতমু নে, বিকালো তো দেখা অইবো না নি। দেখা অইলে তুমার আমার এক মাত মাতমু নে, অখন মাতার দরকার নাই। ইয়াল্লা, ও বেটা, ইয়ো রে বাবা, কিতা লাগি রে বাবা, ই আরি ফরি প্রতিবেশীর বাড়িত যাইতায় হোজায়, বাড়িত বইলায় না কেনে, কাম কাজ বাড়িত করতায়, ইয়ান সব আল্লাহ মাবুদ গেছে, ভাই, ও বড় ভাবি, গপে গপে কিবা নিয়া গপ করিলিছে, অত টাইট দিও না ফুয়ারে। ও বেটি, পারে না। চাচাজি, আপনে ইটা কুন ধরনর মাত মাতলা, হি? টাইট দিতা না কিতা? এর লাগি কিতা ফুয়ার নাড়ির কান্দাত যাইতা নি আমার জামাই? কিতার লাগি যাইতা? গপ করার লাগি আমি নাই নি? মরি গেছি নি? বুঝছি রে গো মা, ইলা ভাইর বউয়াইন থাকলে যাইন বেটি, একটা সুখ দুখ করে আব্বা, গপ পালা করি চাচার মুখর মাত আমার পছন্দ না। পারে না, মুরব্বি, মুরব্বিরে মানুন। ওই রে, এরে, এ বেটা, তুই কেন যাস রে বাবা? আর থাকবি নি, আর থাকবি নি কেন? কইছি আর মারিও না, আর মারিও না। আব্বা 70 বছর খুশি থাকো। পারছি। আব্বা, আপনে যে আপনার ফুয়ারে মারলা, ইটা আপনার ফুয়ারে মারলা না মশা মারলা? আচ্ছা রে গো, মা। ফুয়ারে মারলা না মশা মারলা? ইয়া আল্লাহ। আমারে মশা লাখান লাগে নি? কেনে তুমি বেটির কান্দাত গিয়া অত মুচকি মুচকি আসিয়া মাতলায়? ইগে সুখ দুঃখর। আইয়ো। আব্বা কিতা মাতো? না। আমার থাকি সুন্দর নি? এ বেটা, আর যাইস না। আমার থাকি সুন্দর নি? আর যাইস না, না যাইতো না, আমি শাসন করছি। তাই সুন্দর, তুমি এটা বান্দর। ইয়াল্লা, এই, তুই, তুই। যা, আর যাইস না, বার অইয়া। আচ্ছা গো ভাই, আর যাইতো না, বার অইয়া। বুঝলাম না, আমি আব্বার তামশাটা বুঝলাম না, হ্যাঁ? এই, ও ভাই যাও। আজকে, এই, কই গেলা? কিতা? এই, এই, তুমি আর যাইবা না? কিতা বা? ও ভাবি, ভাবি, ও বিদেশি জামাইর বউ। ও, শায়লা দেখি, কিতা বইন বালা নি? ও, চিল্লে রে। আমার ছাগল কই? ছাগল? ও, কিতা ছাগল? আমার কিতা ছাগল? ভাবি, আমি কিছু জানি না। তাই কর, আমরা ছাগল বুঝি আপনার বাড়িত আইছে। এরে হুনো গো ভাবি, আমি কেন বেজাল করবার লাগি আইছি? সুজা সুজা কও, আমার জামাই তোমার বাড়িত আইছলা নি? ও, আইছলা তো। আইছলা? তে আমার ছাগল কই? ছাগল কিতা আমি বুঝলাম না। কোন ছাগলর মাত মাতরায়? আমি কুনতা জানি না ভাবি, তাই কর ছাগলর কথা। ছাগলগুলা আইছে নি আমরা, আপনার ছাগল। এরে, কম মাতো, মিছা মাত মাতবায় না। মইন ভাই উঠিয়া কইছ, মইন, আমি ছাগল তুকানিত বার অইছলাম। আমার ছাগল তাইন উঠিয়া কইছইন ঘাস খাওয়ানিত লইয়া যাইরা। পরে গিয়া আর ছাগল পাইরাম না। ছাগল তুকানিত বার অইছি, মইন ভাইর লগে আমার দেখা অইছে। মইন ভাই উঠিয়া কইছইন, আপনার বাড়িত বুঝি আইছে, আইয়া বালা ছাগল আপনার বাড়ির সামনে মাইর লাগে ওরা ভাবি, আপনে কইন না, কইন। আমার বাড়িত কিওর ছাগল? আমি তো কুনু ছাগলর কথাও জানি না। আর আমার বাড়ি ঘাস খাওয়ানিত আনবো না কিতা ছাগল? বুঝলাম না। আপনার বাড়িত তো আইছলা, আইছলা না নি? আমি এত শত বুঝি না, আমার ছাগল বার করইন। হুনো গো বইন শায়লা, কামাল অইলো আমার ছোট ভাইর মতো, কিন্তু তুমি যেলান মাতরায়, মাত কথাগুলা সুন্দর লাগের না। আমার ঘরো মানুষ নাই, তুমি ইখান জানো। আমার যদি কিছু লাগে বাইরে থাকি আনানির, তাইলে আমি কামালরে কই আমার আনিয়া দেওয়ার লাগি, কারণ হেরে আমি ছোট ভাইর মতো দেখি। আর তুমার ইখান বুঝা উচিত। কেনে? গাঁওত এত বেটাইন থাকা সত্ত্বেও কেনে আমার জামাই তুমার ভাই অইতো? হ্যাঁ? ছোট ভাই কেনে আমার জামাই অইতো? আর কেনে আমার জামাইয়ে তুমার ছয় ফরমাইশ খাটতো? হ্যাঁ? কামলা রাখছো নি তুমি? টেকা দি কিন্না রাখছো নি? এই, অততা মাতছ নে। ভাবি কিতা কইছে হুনছো তা নি? ভাবি আমারে ছোট ভাইর লাখান দেখইন। ঠিক না নি ভাবি? হুনো শায়লা, সন্ধ্যা অই গেছে গি। যাও, তুমার ছাগল গিয়া খুঁজিয়া বার করো। আর মাইনষের কথায়, মইনের কথায়, এলা উল্টা পাল্টা মাতিও না ইয়ান কেন, বুঝছো নি? যাই, আর গিয়া মাতে লাভ নাই রে ভাই, ডাক্তারো দিতাম। ডাক্তারো? হয়, হয়, ডাক্তার। তুমি ডাক্তার অইতায় বা, ভাবি থাকতে, বড় ভাবি থাকতে। তুমি বড় ভাবি থাকতে ডাক্তার অইতায় কেনে? বড় ভাবি, কোন বড় ভাবি? না, না, ভাবির কথা কর। এটা পরামর্শ দেইন। ভাই, কোন বড় ভাবি? তাইন যার কাছ থাকি পরামর্শ গিয়া আনইন মাঝে মাঝে। ভাই। তো যা দেখি প্রায় সময় একলা একলা যাও। ভাই, ভালা একটা কথা কউক্কা। ইটা কোন ধরনের ভাষা? আপনে অকটা পার অইতে সময় আমি আপনারে কিন্তু তাইন কিতা কইরা আর আমি আপনার পক্ষ লইলাম, আর আপনে আমার জামাইরে ওই না, আমি বাদ কুনতা কইরাম না তো, তুমার বউ, তুমার জামাই তো মাঝে মাঝে যাইন ও ঘাটো। ও মই, আমি একখান কথা কই। শাড়ি? শাড়ি তো বড় চিনা চিনা লাগে শাড়ি। কেনে ভাই, আপনে তান লগে আছলা না, মানাইছে তুমারে, মানাইছে, শাড়ি বানাইছে। ইখান বড় ভাবির লাগি লইলা? তো আল্লাহ তো। কার লাগি? বড় ভাবির লাগি। এই, তুমি নু কইলায়, শাড়ি ইখান দেখার পরে আমার কথা মনো অইছে। না, বড় ভাবি, আমার লাগি কিনা বড় ভাবিরে দিছলাম, বড় ভাবি উঠে এখন তার জামাই, ভাই সাহেব, তার জামাই মারিলিবো। ভাই সাহেব, আপনে কিতা হাছা, হাছা কইরা নি? হাছা অখান কইরা নি? হি? তুমি? এই, আমারে কিন্তু এখন কি, কি, এখন কিন্তু না, বড় ভাবি লাগি, ভাবি আমি লাগি ধরছিলাম কিতা লাগি আমি কই, বড় ভাবি লাগি লইতাম, তার গুটে, তার জামাই, তানরে শাড়ি দিব, কিন্তু আমার শাড়ি কান ফিন্দো লাগে, তোমার তুমি সব মানাইছে। বড় ভাবি লাগি শাড়ি লইছো। ও মইন। মইন ভাই, আপনি কেন দিয়ে যাইন কি ভাই? ও বউ, আমি আমরা দরকার ভাবি, হুনো, আমার কথা হুনো। হুনো। কি হইছে? ও মা, ওই যে বড় ভাবি আপনি লিপস্টিক মুছিছলা, এখন রইছে নি গেঞ্জির মাঝে, দেখো চাইন। মইন ভাই, আপনি তো কিতা মাতরা, হি লিপস্টিকর দাগ। কোনানো? কি অর লিপস্টিকর দাগ? সারা গেঞ্জির মাঝে লিপস্টিকর দাগ পাইবো, কোনোখানো পাইবো নি? ভাবি, লিপস্টিকর দাগ। পাইতা না, ফিরাইয়া দেখো, পিছ ফিরাইয়া দেখো। না রে বা, আমরার মাঝে তুমি মাইর লাগাইতে চাইরায়। দেখিলাও। এই আন্দু বান্দু মাত মাতরায় কিতার লাগি, হি আমরা আমার মাথা নষ্ট রে। পিছেদি ফিরাইলাও। এরে দেখি রে গো, দেখি। দেখি রে। কাজিয়ার, বিট কাজিয়ার করে। বেটিও। ও মাইলে নোরা, ও মাইলে নোরা, মাংস তান্ডা করছি রে, আইলে তো, আইলে তো সিরিও। না, এদিকে তার মুখায় পড়ে গেছিল আমার উপরে। ভাবি মুখায় পড়ে গেছিল। ও, মুখ গেলাই গেছিল আমার পিঠে। এই, ও পুরা কপাল তেরা রে। আমার। আরো কিন্তু আমি, আরো কিন্তু তেরা ভাই আমি। ভাবি, তোমার লগে আমার কিন্তু মায়া আছে গো ভাবি। এর এটা ওটা দেখি গো ভাবি, দেখি আমার কাছে। আমার তো না ভাই, আল্লাহর কত সুন্দর। তুমি মৌসুমীর লাখান দেখতে কিন্তু ভাবি, মৌসুমীর লাখান তুমি দেখতে। বাবা, এটা না, তুমি আমারে, তুমি ডাক্তারে লইয়া যাইতায় না নি? ওই? তুমি ও ভাবির কান্দাত যাইতায়। না, আর যাই না তো। আমি আজকে আমার বাপর বাড়ি যাইবো। আর তোমার সংসার আমি করতাম। পারতাম না। বিশ্বাস করো, আচ্ছা, আচ্ছা। ও ভাবির কান্দাত যাও, গিয়া ঘুমাও, খাও। আরে বা, যে সুন্দর হাসি রে বা, মুচকি হাসি রে বা, এ হায়, তোর হাসির লগে রে বা ভাই, পিছনে কিতা লুকাইলে আল্লাহ রসুল জানে, যাও। আমি সরছি তো, অনো গাড়ি লইতাম আমি, ছাড়ো। ছাড়ো, আমার ব্যাগ ছাড়ো। ভাবি, ভাবি। আর ডাক্তার যাইতে ভাবি, তুমি কদিন গিয়া ধরি আনছিলে না? আমি তো খবর পাইছি, আমি তো খবর পাইছি, সব তো খবর পাইছি। আচ্ছা, ভাই। ও ভাই, তোর আল্লাহর দোহাই, যা। ব্যাগ আসলো, ব্যাগ আসলো। যাও। আটো। এই যে পাম দিছে, আটো। আরো নি। আটো, আটো। আরো নি। আটো। তোর মতো হেবলা বেটার লগে আমি আর যাইতাম না। ভাবি, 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 দেখি, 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 দেখি। কিতা ভাই? কিতা? ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইগুন কিতা বা? ইগুন কিতা বা? কইতাম না কার দোকান থাকি কিনছো? ভাই, কিতা ইগুন? কোনার দোকান থাকি ও কি ইয়ারিং কিনছেন তাইন ওগুর লাগিয়া। সেম দুই জোড়া দিছইন নি তোমার লাগে? দুই জোড়া দিছইন না ওগুর লাগিয়া? এ জোড়া দিছইন। দুই জোড়া আনছইন। দুই জোড়া আনছইন তাইন, দুই জোড়া। দুই জোড়া আনছইন। বাইরে আইয়া নানি, বাইরে আইয়া নানি, আকলর মধ্যে ফালাই দিমু তোমারে। আও। বদমাইশ এক বেটি গাঁওর মাঝে আইছে, আকল বেটারে পাগল বানাইছে, লগে আমার জিদার ঘরর দিদারেও পাগল করছে। আইও। কিন্তু রে ভাই রে, হায় হায়, কিতা লাগি রে ভাই, বয়সটা বাড়লো। আর চুল দাড়ি মুছ কিতা লাগি রে ফাকলো। মনটা কেনে ফাকলো না, ক চাই। আমার জানে ক চাইতাম। কিন্তু আবার ডরাইতাম। যদি কুনুগে দেখে, তে একদিনে কিন্তু সব শেষ। দূর রে বা, অতটা ডরাইও না। দুইও বন্ধু আছি নানি। দেখলেও দেখো নানি পেটখান ভরি যায়। দুই গাল গফ করি আইদন, ও। ওই, তুমি যে তোমার সাহস দিয়ায়, কেনে করলাম না। ওই, ওই, ওই। আও, যাই কেনে। যেহেতু বিকালে আদর আছিল, ফুয়া ফাঙ্গা খেলাধুলা থাকবা মাঠো। এক কাম করবা। যদি আমি ফিট করি দিতাম পারি, তে তুমি আবার বেট মারিও না। না বা, দূর বেটও মারতাম কেনে? আমারে সুযোগ দিও, গফ করার। পয়লা আমারে সুযোগ দিও, ওই। মানে তুমি। আচ্ছা, তে যাও, তোমারেও সুযোগ দিও। ভাবি ডাক ভাই। আচ্ছা, যাও। বড় ভাবি, বড় ভাবি। বড় ভাবি, আইও। তুমি ডাক দেও রে বা। লাগে যে করে ডাক দিলে তুমি কি ডাক তো না। তুমি ডাক দেও না কেনে বা? বড় ভাবি ঘরো আছইন নি? ও বড় ভাবি। বড় ভাবি আছইন নি ঘরো? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। ভালা আছইন নি বড় ভাবি? বড় ভাবি, আমি তো আপনারে মুখ ভরি চাচা ডাকি, আমি ভাবি অইলাম কুন থাকি? হুনছো নি কদরিছ আলী? গাঁওর সকলে ডাকে বড় ভাবি। আর আমরা তো তুমার গুষ্টি বিরাদর চাচা নায়, গাঁওর চাচা। একবার আমরা ডাকতামও পারি। আহ, রাগ করো চাচা। বড় ভাবি ডাকে, কত সম্মানী ডাক, কত মধুর বুলি। ই একটা ডাক হুনলে আপনেও মাতবা অইন্য লাখান, আমরাও মাতমু অইন্য লাখান, সম্মানর চউখে দেখমু। ভাবি হাড়ি ফিনছইন কিন্তু সেই লাগের আপনারে। ছি, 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 ছি। ইতা কিতা মাতইন আপনারা, হে? মাত কথার কুনু ঠিক ঠিকানা নাই। আমি ডাকি চাচা, আপনারা ডাকরা আমারে ভাবি। হুনুক্কা, আমার জামাই বিদেশ থাকে, আমি বাসাত একলা থাকি। ইতার লাগি আপনারা যেছা সময় আইয়া যেছাতা মাতইন না যেন। ইয়াল্লা ভাবি, রাগ করইন কেনে? রাগর কিতা আছে? ওই, ওই, ওই। আবার ভাবি, নানি? বুঝলাম না। আল্লাহ, আমি একটা জিনিস বুঝাই রে গো বইন আপনারে, আপনে তো বুঝরা না। এক গাছো বড়ই ধরলে 10 জনে ইটা। ইটা মনো করো কেউ বসে ইটা একটা মারিও দিছি। মারি। ইটা কি জাত কথা, হে? গ্রামের হকলে আছে, ঠিক আছে। আপনারা যে বয়স্ক মানুষ, এক পাও কবরো আর এক পাও বাইরে, আপনারার মাতার লাগি তারার মতো অইতা নি? মনো করো কাজে পাও ফারো, পাও দি টানি টানি আইছি বালা। বুঝারও তো জানে চাই, সুস্থ অইয়া ঘুমাইতো। চুপ করুক্কা আপনারা, যথেষ্ট অইছে। প্লিজ, যাউক্কা গিয়া, বাড়ি থাকি যাউক্কা, সুজা বাড়ি যাউক্কা। ভাবি। থাকবার লাগি তো আইছি না বা, থাকবার লাগি আইলা। আইছি, থাকবার লাগি আইছি, আমার বাড়ি ঘর নাই নি। আইরা বাইলা দুই গাল গপ করলা। গপ করলা। এর লাগি বেচারি তারা কমি গেল নি? ওই, ওই। আমরা কিতা কুনু কমাইবার লাগি কিছু আইছি নি? ইতা কি জাত মাত? হুনো। ইতা কি জাত মাত, হে? ইতা কি জাত মাত? সবসময় নরম স্বরে মাতি দিকে যেতা খুশি অতা নি, হে? রাগ করো, শরীরে তুমি মাথা শুরু করেছেন, বেয়াদব। যেগে বিয়া করছে আউগুয়া, যেগে বিয়া করছে না আউগুয়া, লয়ে যেগুয়া আউগুয়া, বইলো যেগুয়া আউগুয়া, বুঝা যায়। যাইতা নি বাড়ি থাকি, যাইতা নি, না আমি মানুষ জমা করতাম, যাইতা নি বাড়ি থাকি। না, যাইতাম। আচ্ছা, যাইতাম। সোজা বাড়ি যাইন। রাগ করার কুনতা নাই, রাগ করো। আইও। না, রাগ করতাম না। তুমি আইও। কিতা করতাম কও চাইন, 2টা বছর থাকি ট্রাই কররাম, কিন্তু বাইচ্চা তো মুখ দেয় না। ও বাবা রে, 2 বছর ধরি ট্রাই কররা, ডাক্তারর গেছে তো একবারও নিছি না। ও পয়লা, হে 3 মাসর, 2.5 মাসর একটা কোর্স দিছে, ওগু খাও, এরপরে দেখো কিতা অয়। তুমার কিতা মনো অয়? আমার তো মনো অয়, তা কইলে তো হয়তো বাদ পাইতে পারো। আমার তো মনো অয়, তুমি মনো করো ভাবির গেছে যদি যাও না নি, ভাবির গেছে গেলে তাইন তুমারে সুপরামর্শ দিবা, শিক্ষিত স্মার্ট বেটি আছে, বুঝছো না নি? অনেক সময় কার কাছে? কার কাছে যাইতাম? আমি যাইতাম কইছি না তো। কার কাছে কইছি যাইতাম? তুমি যাইতায় কইছি। টাইট করতাম নি? না, কইছি টাইট করতাম নি? টাইট করলে তুমি লাড়ি অইবায়। তোমার ক্ষতি অইবো, আমার না। ও কারণে খালি, ও কারণে খালি বাঁচায় রাখছি, কারণ আমার সাদা কাপড় পিন্দা লাগবো। আমি সাদা কাপড় পিনতাম কেনে? তোমারে তিলে তিলে আমি মারমু, ভাবিওলার ঘরর ভাবিওলা। ও কাপড় যদি মানে ভাবি আছো কিন্তু কত সুন্দর লাগলো না। খুলিলিমু, জানি। তোর লাগবে। খুলিলিমু। তোর লাগবে। আমার তো সুন্দর লাগে না এই কাপড়ে, তে আমি কেনে সুন্দর, পিনতাম? তোর মতো লাগে, লাগে তুমি গাল দিলে, ওলা লাগে তোমারে। আমারে একটা কথা বুঝাও চানে, হে? ই এক বেটির লাগি, বেটির জামাই থাকে বিদেশ, ই বেটির লাগি তুমরা ইলান পাগল অইছো কিতার লাগি, হি? যেগে বিয়া করছে ওগু পাগল অইছে, যেগে বিয়া করছে না ওগু পাগল অইছে, বুড়া পাগল অইছে, জোয়ান পাগল অইছে, ইয়ার তা গাঁওর বেটাইন অকল পাগল অই গেলা কিতার লাগি? আমারে একটা বুঝাও, ই বেটির মাঝে কিতা? আহ, তাইর ভাষা, তাইর মুখর ভাষা তো হুনছো না। আচ্ছা, যে তুমি খালি মহিলাটা খালি নেগেটিভ নও কিতার লাগি, হি? তাইরে যদি তোমার আপন বইন মনো করো, কান্দাত যাও, সুখ দুঃখর মাত মাতো, আহ, তোমার মনটা ঝরি গেল নে তাইর কথা হুনিয়া, বুঝছো নি? তখন তুমিও খালি প্রশংসা করলা নে, তাইর প্রশংসা করলা নে, বুঝছো নি? ওই দেখো, ওই দেখো, ঘুরি ফিরি, ঘুরি ফিরি তার মার গান গায়। ওই যে অত বছর থাকি ট্রাই কইরা বাইচ্চার মুখ দেখলা না, ইখানর কুনু চিন্তা নাই। ভালা অইছে, আল্লায় বুঝাও দিরা না। তোমার মতো আকামা বেটার ঘরো বাইচ্চা দিয়া কিতা করতো? বেটা এখনো বেটিন্তর পিছে ঘুরে। হায়া নাই, শরম নাই, বেশরম, মরস না গিয়া। না, ইখান ঠিক কথা কইছো। হায়াত যতদিন আছে বাঁচমু, তো এমনে মরমু, ঠেলাইয়া কেউ করে দিতে পারে না। অবু, আমি কইছিলাম, দেখতাম নি আইজকে একবার নিরলে গিয়া ভাবির কান্দাত বইয়া মাতিয়া, যে আমরা যে ডাক্তারর গেছে গেছি, এটা মানে এটা প্রস্তুতি যে নিতাম, ওখান মাততাম পারি নি ভাবির লগে। আমরা ভালার লাগি কইরাম। পছন্দ অইছে অত বেশি, বাবার লাগি মারে নিতায় গি? না। মারে নিতায় গি নি বাবার লাগি? ছি, ছি। বাড়িত নিতায় গি নি? ছি। এই, মানুষ, মানুষ ইত কুনু, মানুষ ইত কুনু। এই, আমি তো বলছি, মনে করছিলাম গাইয়া বেটা, যে যেতা অউক, সিধা সাদা আছে, সংসারটা সুন্দর করি করবো। এখন দেখি লুচ্চামি ভরা তোর, লুচ্চামি ভরা, লুচ্চামি। সারা জিন্দেগিতে আর কথা কই, আর কথা কই, তোমার ভালা লাগবে, এই কথাটা বললে তোমার ভালা লাগবে। মানুষ তো করতে পারলাম না, কত চেষ্টা করলাম। আর ব্যাগ ওগুলো ইয়া কই গেছলা? না, ওই যে, হ্যাঁ, ডাক্তারো গেছলাম গো, বুঝছো তো? কামাল ডাক্তারো গেছলাম। ওই, ওই, ডাক্তারর কাছে গেছলাম, বুঝছো নি বইন? ওই। কিন্তু এখন মনে করলাম ডাক্তারর কাছে বাইচ্চার লাগি না গিয়া ও মানুষটারে পাগলা ডাক্তারর কান্দাত যাওয়ার দরকার আছে। আসলে কয়েক বছর অই গেছে তো, মা ডাক হুনরাম না, এর লাগি মন খারাপ। আচ্ছা নি, আচ্ছা, মা ডাক হুনরাম না দেইখা আমার মন খারাপ। ও দেখো, তারা কত ট্রাই কররা, আর তুমি এমন একটা মানুষ, খালি কও আল্লায় দিবা, আল্লায় দিবা। একটু ট্রাই করলে কিতা অয়? ঠিক কথা কইছে, আল্লায় দিবা। আপনে কইন চাইন তেরা ভাই, আল্লায় ছাড়া আমরার ক্ষমতা আছে নি দেওয়ার, কইন চাইন। তুই যে আমার লগে গেট গেট কর, তুই জিগা তেরা ভাইরে, তেরা ভাই তো ঠিক কথা কইছইন। না, ইখান কামাল ভাই ঠিক কথা কইছো, কিন্তু আল্লায় তো দিবা। এরে, মানষে কইছে না নি? ভাবির কথা কইতাম, কিছু মাঝে মাঝে। ও। সুবহানাল্লাহ। তেও দৌড়াত, তারপর বেহায়া যে তোমার মতো বেহায়া আমি আর দিন না দিছে। আমারও আত বেদনা করে বইন, মারতে মারতে। আর কইও না গো বইন, ও ঘাট থাকি তো এন্ডে অখন লইয়া আইলাম ধরিয়া। জীবন শেষ আমার। ই বেটির মাঝে কিতা এমন আছে যে গাঁওর হকল বেটাইন পাগল অই গেলা? আচ্ছা ভাবি, তুমি বাইরে একটা আছো। কিতা? তুই তো খালকরা বিহাই। তোর বউ আছে যখন, তুই ভাবির ইখানে যাওয়ার দরকার কিতা রে, হবিস কুনানোর, লাফাট্টা কুনানোর। ইয়া তেরা, তুই যে সুন্দর মাতরে রে, আমার এগু বউ আছে, আর তোর এগু কিতা? তোর এগু বউ না, তোর হালি মনে কয়। দূর, দূর, দূর যা। হালি অইতো কেনে? তো হালিও নায়, বউ নায়। মাইলো না রে, কাল নাগিনি বুঝছো তো নি? খালি ফুস ফুস সুবল মারে। বুঝছি গো বইন, তুমি যেতা কইছো, কিন্তু কিতা করতাম কও, তুমি যে দুঃখে দুঃখী, আমিও সেম। অখন আমি কিতা করতাম গো বইন, তুমি আমারে কইয়া দেও। তুমারে তো তাও লইয়া যাইন, আমারে তো ডাক্তারও লইয়া যাইন না। তাইনর আব্বারে যুদি আমি কইলাম উঠিয়া, "আব্বা, আপনার ফুয়ারে কইন ডাক্তারও লইয়া যাইন", তাইন আরো উঠিয়া কইন, "ইটা ডাক্তারে কিতা করতো? আল্লায় দিবানি।" আমার আব্বা যেমন তেমন, কিন্তু আমার জামাইরে আমি পারি না সামলাইতাম। ও বইন, বাইচ্চা কাইচ্চা আল্লায় দিবা, কিন্তু সব থাকি বড় অইছে জিনিস সংসার। সংসারটা টিকাইতাম, সংসারটা আমরার আতো থাকতো, কিন্তু আমরার জামাই যুদি আমরার আতছাড়া অই যায়, তে বাইচ্চা কাইচ্চা দিয়া আমরা কিতা করমু? ইখান ঠিক কথা কইছো গো বইন। আর আমার জামাইর বড় একটা দোষ আছে, তানর কুনু মতে ঘরত মন টিকে না। যুদি আমার লাগি কিচ্ছু একটা আনইন, কইন, "আমারে বুঝি সুন্দর লাগলো না নে, ইগুরে ফিনলে বালা সুন্দর লাগলো নে।" ও তানর ভাবির কথায় গান গাইন, আমার গান আর গাইন না। দেখছস নি রে বইন, কারে কিতা কই রে? তোর যে কষ্ট, আমার সেম কষ্ট। আমার কষ্ট তো আরো বেশি। ও শাড়ি অখানও বুলি ও বেটির লাগি আনছে, ও কানর দুল অখানও বুলি এই বেটির লাগি আনছিল। ইগুন বুলি ও বেটি ফিনলে সুন্দর লাগলো নে, আমারে বুলি সুন্দর লাগে না। কছাইন, ইতা কথা কারে গিয়া কইতাম, ইতা দুঃখ কারে? আচ্ছা, কইলজায় কিতা জারে নি যে নিজের জামাই আরেক বেটির প্রশংসা করবো তুমার সামনে? হি মনটা চায় ও সময় কিতা করতাম না করতাম রে বইন, নিজরে যে কিলা কন্ট্রোল করি একমাত্র নিজে জানি। ও ভাবি, অইছে, অতা বাদ দেও। ইতা মাতলে তো আর আইতো না। এখন আমার একটা উপকার করো না গো বইন। কিতা রে বইন? ও আমার ডাক্তারো লইয়া যাইতা আছলা। আচ্ছা, ঠিক আছে, সমস্যা নাই। আমি আর একবার যেবলা ডাক্তারো যাইমু, তোরে লগে করি নিমু, লগে 1000 টেকা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। এরা মাইর লেগে গেলা কেনে? এরা কিতা অইছে? আমি কইছি তুই যাইতে না, আর বেটি বেটি জামাই বিদেশ, তুই যাইতে কিতা লাগি? বুঝলাম না। তুই বুঝতে না, বুঝতে কিতা? তুমি যাইতে না কইছি মে, হ্যাঁ? তুমি যাইতে না কইছি। তুমি যাইতে না কইছি। তুমি যাইতে না, তুমি যাইতে না। আমারে ভাবি, আমারে ভাবি, আমারে ভাবি, আমার, ভাবি আমার, ভাবি আমার। ও ভাই, ও ভাই, ও ভাই, ও তেরা ভাই, তেরা ভাই, ভাবি আমার, ভাবি আমার। ও ভাবি, আটকাও না, আমার। এই, তোর সাহস, তোরে কিতা কইছি বে, তোরে কিতা কইছি? তুই ভাবির বাড়ি যাইতে না, ভাবিয়ে বালা পাইন, আমারে বালা পাইন। তোর কিতা, তোর কিতা, তোর বউ সুন্দর আছে, তুই যাস না, আমি যাইমু, আমি যাইমু। তোমারে বালা পাইন, ভাবির বাড়ি যাইতায় না নি? অখন ভাবির বাড়ি থাকি তোমারে টানিয়া লইয়া আইলাম, তোমার কত বড় সাহস আমি দেখতাম, তুমি যাও কিলাখান। খরাপর খরাপ, খরাপ নু কইলাম, আস্তা খরাপ, ভাবি, আচ্ছা। দেখে রাখো, হে করে কিতা, হে দেখতে কার আমারে নিষেধ দে, আমি বলে যাইতাম না। ওই, ওই, ঠিক আছে তো। কত টেকা ইনভেস্টিগেশন আমি করছি, আমি জানি, খরাপর খরাপ তুই জানোস। কিতা অইছে? ও ভাবি লইয়া আবার দরবার করাই। না, জামাই তো বিদেশ। এর লাগি আমি সাহায্য সহযোগিতা মাঝে মাঝে করি আর কিছু না। ইনভেস্ট করো, তুমি ইনভেস্ট করো। এই, এক কাম করো কামাল ভাই, একটা কথা কই, ভাবি, দুইজনে একটু কুস্তা কুস্তি করুক্কা, আমরা যাই গিয়া, বুঝছইন নি? কুস্তা কুস্তি ধরুক্কা, ধরুক্কা কামাল ভাই, যাও না, আরে যাও না, যাও। হ্যাঁ? কত বড় করবো না তো কিতা? করবো না তো কিতা? তুমি কিতা কইতে চাইরায়? তার মানে আমার জামাই নাই? না জানিয়া কুনু মাত মাতা উচিত না, বুঝছো নি? হুনো, ইতা চিন্তা বাদ দেও। মনো করো জামাই নাই, ঠিক আছে? আমি রাজি আছি, আমি তুমারে ছাড়া কিচ্ছু ভাবতাম পারাম না। সুজা মাত, বাদ দেও। তুমি যদি কিচ্ছু কও যে আমি কুনুবায় খোঁজ খবর লাগাইতাম, যে কুনু কিছুত রাজি আছি আমি, ঠিক আছে? অন্তত পক্ষে আমার বায় একটা বার চিন্তা করো আমারে লইয়া। থাকুক আর না থাকুক, তুমারে আমি কিতা লাগি দেখাইতাম? আমি একটা জিনিস কই শুনো, তুমার জামাই নাই, অখান মানিয়া নেওগি তুমি, সুজা মাত। আমার বায় একটু চিন্তা করো, আমারও বউ নাই, আমি তো বিয়া করছি না, তুমি এখন বিবাহিত। ইখান বুঝতায় যে তুমি বালা একটা পুরুষ পাইরায়, আমার মতো আবিয়াতি একটা ফুয়া পাইরায়, হ্যান্ডসাম ফুয়া পাইরায়, টেকাআলা ফুয়া পাইরায়। ইখানো তুমি যে জামাই, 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 জামাই কইয়া কও, তুমি কও আমি তুমার জামাই যে দেশো আছে, অউ সারা এলাকা জুড়িয়া মানুষ তুকাইমু, তুকানি লইমু। আমার তো তুকানি লাগতো না মইন ভাই, আমার কুনু সমস্যা নাই, ঠিক আছে? তুমি রাগর মাথা মাতিও না। তুমি একটু বালা চোখে চাও আমার বাদি, ভালোবাসার চোখ দিয়া মাত। ঠিক আছে, বুঝছো নি? আমি বাদ ফুয়া নায়। ফিরোজা, আমি বাদ ফুয়া নায়, সুজা মাত। দেখো, তুমরার যখন যেটা মন চায় তুমরা ইতাই আমার সাথে মাতো, ইটা কিন্তু ঠিক না। তুমরা বুঝা উচিত আমি আরেকজনের বউ, আমি খালি বাড়িত একলা থাকি। তুমরা যেছা সময়, যেছা জনা, যেছা মাতা শুরু করি। ভাবি, বড়ই তো, বড়ই গাছো তো ধরলে বুঝো না নি, সব তো মারে না নি। আমি কিন্তু ই মারা মারলাম না, আমি কিন্তু লাইফ, আমি জীবন সঙ্গী হিসাবে আমার লাইফ, জীবন সঙ্গী কুনটার দরকার নাই। তুমি যাও গিয়া অখন ইখান থাকি। ভাবি, জীবনটা শেষ করিও না, অত সুন্দর জীবন তুমার। আচ্ছা মইন ভাই, আমি সবার সাথে ভালা ব্যবহার করি দেখি তুমরা আমার লগে ইতা মাততায়। ইটা কুন ধরনের বেয়াদবি? না, দেখলাম কিলা লাগে তুমারে, সুন্দর লাগছে। ভাবি, কিতা করতাম? যাও গি ইখান থাকি, কেউ দেখলে আরো সমস্যা। এমনিতেই নানান জনে নানান কথা কয় আমারে। ভাবি, শেষ বার মতো। মইন ভাই, যাও, বাড়ি থাকি যাও। আমি একলা ইখানো বইয়া আচ্ছা, আমার লইয়া একটু চিন্তা করবায় না, তখন। তুমি যাইতায়? আচ্ছা, চিন্তা করবায় না, নাইলে আমি কিন্তু তুমার বাড়ি যাইমু গিয়া, তুমার আম্মারে নই। যে ও ফালাইয়া দিয়া আইছো, আর তুমার ফুড়ি হতা করে, হতা করে, নানানতা লাগাইয়া দিই এরকম বাদে, বাদে। তুমি লাগাইতে মানে আমি কিতা করি? কিতা করি আমি, হি? মাতি না দেখি যেটা খুশি অতা মাতো, আমি কিতা করি? কিচ্ছু কইরাম না তো রে বাবা রে, বাদ। তুমি কিতা লাগাইতে আমার বাড়িত গিয়া? আমার বাড়ির মানুষ আমারে চিনে না? ঢং কুনানোর। এক এক সময় এক একজন আইবার ঢঙ্গের মাত মাতবায় কেন? এদিকে আমার জীবনও নাই শান্তি, আর তারা এখানে অশান্তি করার। ভালা ব্যবহার করি দেখিয়া। দুনিয়া, টেপ বালা মিয়া কামে আইছে। মনে হয়। আব্বা, কিতার টেপ? না বেটা, এক মাত মাতরাম তোর বাপর লগে আমরা। কলর টেপ নি? ওই, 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 ওই। এক মাত মাতরাম। আপনারা কেনে আইলা? তে আপনারা তাইন খবর দিছইন নি? আমারে আর ফোন দি কইলা, এমন ভাষায় কইলা, "আব্বা, মনে হয় বেটে বলে কিচ্ছু অই যিবো, যদি বেটে বলে কিচ্ছু অয়, ওবায়দি তুমি ফিট করিও।" বন্ধ কর, আমরা কিতা লাগাইছিলাম? ভাই, তোমার যা, যা, যা। আপনারা আইছইন, খুব ভালা অইছে। আলহামদুলিল্লাহ, আইছি, আলহামদুলিল্লাহ, আমরা আইছি, আইছি, ও কাছে। আমি কিছু কথা কওয়ার লাগি আপনারারে ডাকছি। কউক্কা, কউক্কা, কউক্কা। কউক্কা, কউক্কা, গেছি না। কিতা কইতা কইলাই, মুখখান দি ফুটাই। ইনো বই থাকার সময় নাই আমরা। ইয়াল্লা, পারে না রে ভাই, মেহমান। আচ্ছা, আস্তে আস্তে কইবা নে রে ঝি, তুমি অতটা রাগ কইরো না। দেখউক্কা, আমার অউ গাঁওত বিয়া অইছে। আমার জামাই আপনারার কেউর চাচা, কেউর ভাই, কেউর ভাতিজা। আমার ই গ্রামটা খুব ভালা লাগছে। আমি শখ করিয়া ইখানো থাকি। আমার জামাই বিদেশ গিয়া, তার কুনু পাত্তা নাই, তবু আমি থাকি ইখানো সবার উপরে বিশ্বাস করিয়া। মানে গ্রামটা আমার ছাড়তে ইচ্ছা করে না, আর আমি জানিও না যে আমার জামাইর কুনু খোঁজ নাই, আইবা কিনা বা তাইনের কিচ্ছুই আমি জানি না। কিন্তু এখন দেখলাম ই গ্রামো থাকাটা আমার লাগি নিরাপদ নায়। যে কুনু সময় শকুনে আমারে ঝাপটা মারি নিতে কি পারে, কারণ ই গ্রামে একটা মানুষও ভালা নায়। ই গ্রামটা আমার খুব ভালা লাগতো, কিন্তু অখন বড় আফসোস অর, ই গ্রামটা ছাড়িয়া যাওয়া লাগে। আমি অখন যাইরাম গি। রাখো, একটা মিনিট থাকো। মানষে কুন সময় কিতাটা দিলো আয়, আর তার কিতা মনো অয়, আর কুন মন মানুষর তো হারো কেউ কইতে পারে না। হ্যাঁ, হুনছি গো মাই, ছেলে খান নিছে গি, ছেলে খান নিছে গি, কিন্তু না, অখন দেখরাম খান আছে, জাগাত আছে। আমরার দেখাতো ভুল আছে, আমরার হুনাতো ভুল আছে। অবশ্যই। যেটা মানষে রটাইছিল, ইটা কিচ্ছু নায়। যেটা মানষে উড়াইছিল, ইটা কিচ্ছু নায়। কুনটা না? মানুষ ভালা অইতো পারে, আবার বাদ অইতো পারে, আবার বাদ মানুষ ভালা অইতো পারে। হুনো গো মাই, এখান কথা কইলাম তুমারে। আমার গাঁও চলিও না, গাঁও সাফে যে খারাপ আছে, ইলা কুনতা নায়। তুমি আইজ তনে তুমার বাড়িত তুমি থাকবায়। আচ্ছা, তুমি আমার ফুড়ি, মনে অইলো তো আমি তুমার বাপ, আমি তুমারে কইলাম। আইজ থাকি এমন কুন বাপর পুত আছে আমি দেখমু। আমি তুমারে কইলাম, তুমার শেষে কইয়া, তুমার মাথার তলে বইয়া, এই ফুয়াইন্তর সামনে, এই বেটিন্তর সামনে, যে এমন কুন বাপর পুত আছে যে তুমারে ইয়া ডিস্টার্ব করতো, যে প্রবাসীর বউরে সাতাইতো, আমি তুমারে কথা দিলাম। ভাবি, আইজ থাকি তুমি গাঁওত নিরাপদ।